বৃন্দাবন প্রাপ্তি অইলতা। সাধু ঠাকুরে ভাগবত ছাড়লো, রাধারানী কৃপা পেইলতা। সাধু ঠাকুরে কুমে করিয়া, ফাংনা করিয়া বৃন্দাবনে কৃষ্ণ নাও পাসে। ঔহানলো চৈতন্য ভাগবত সংঘর উদ্দেশ্যহান অইলতাই আধ্যাত্মিকতা, স্পিরিচুয়াল অ্যাক্টিভিটিহান ডেভেলপ করা। স্পিরিচুয়াল অ্যাক্টিভিটিহান ডেভেলপ করানি। ঔহানলো আজিকার সভায় সাংগঠনিক সভাহান যে প্রতিবেদনহান ঐতিহাসিক এবং আজিকার নুৱা প্রস্তাব অইলতাই ঘরে ঘরে গীতাহান ভাগবতহান যানা, প্রত্যেক ঘরর মানু ব্রত উপাসনা করানি, প্রত্যেক ঘরর মানু সাধুসঙ্গ করানি, প্রত্যেক ঘরর মানু নবদ্বীপ বৃন্দাবন দেখি ঘরর পরিবেশ করানি। ঔহানরে চৈতন্য ভাগবত সংঘর কামহান। যেগো যেপেই চাকরি করি, বিজনেস করি, পরিবার চালানিকা, ঔহানতে আছেহান থাইতইহান, ঔহানর হাদিত সময় নিকালিয়া সাধুসঙ্গ করানি এবং করানির কা বুলিয়া আমার চৈতন্য ভাগবতর ভক্তমণ্ডলী নিজর নিজর এরিয়াতে সাধুসঙ্গের ব্যবস্থা করানি। এহান অইলতাই চৈতন্য ভাগবতর 1 নম্বর কামহান। আজি চৈতন্য ভাগবত সংঘে বিপদে আপদে সামাজিক সহযোগিতা, দুর্বলরে সহযোগিতার আগবাড়েছে আমি পেইলাং প্রতিবেদনে। ঔহানাত যেতাই যেতাই দান করেছি অরুতা ভক্ত, যেতাই সহযোগিতা করেছি অরুতার মাত্রাতে উতা প্রভুর কৃপা পেইলাতা। এবং চৈতন্য ভাগবত বুলিয়া যেতাই হারৌইয়া সমর্থন করিয়া তার কাম উতাত আগবাড়তারা, যেতা আগবাড়েছি তাকে আহেছি, উতারে ধন্যবাদ, উতারে হমা দিয়া, এবং উতাই ভক্ত। এবং এ ভক্ত তাই বারো ঘরে ঘরে গিয়া নিজর নিজর গাঙে এ পরিবেশ এহান সৃষ্টি করা। ঔহানরে মাততারাতাই অ্যাক্টিভিটি অফ চৈতন্য ভাগবত সংঘ। ঔহানে 1 নম্বর কামহান। মহাপ্রভু ভগবান শ্রীকৃষ্ণর ভগবত ভক্ত অবতার অইয়া নাম মাল্লাইয়া জন্ম অইলা পৃথিবীত কল্যাণ দেখিয়া, তার কিতা অভাব অইল? তার সম্পত্তির অভাব, না খানা পিনার অভাব, না সম্মান ইজ্জতর অভাব অইল মহাপ্রভুর তা। নিজর মান সম্মান না বিচারিয়া অপরের সম্মান, অপরের সুযোগ সুবিধা করে দেনা, ঔহানরে মাততারাতাই ভক্তর কামহান। তারও আমার ভক্তমণ্ডলী আজি পুরদেশী বাংলাদেশ, ত্রিপুরা, মি হমা কাতকরুরি। সময় নষ্ট করিয়া, হাবিয়ে এহানরে মূল্যায়ন করিয়া, এ ঠান্ডাহানর মাঝে জিজ্ঞা, আমার ভাগবত সংঘহান চাংখর করিতে বুলে যে বিধানে আহেদেছি, অশেষ ধন্যবাদ। ভক্তি কাতকরানি অর। তারও চৈতন্য ভাগবতর 1 নম্বর কামহান অইলতাই মহাপ্রভু ডেকি ঘরে ঘরে নামহান বিলানি। নামহান না পাহত পেয়া কিহান করানি হার না পেইতাই। কিহান করানি হার না পেইতারা আরো আগাটে গাট আপথে পথ অহেতা। সমাজর ইতিহাস রক্ষা কোনই করতেইতা, সাধু সঙ্গ করের উগই করতেইতা। সমাজর ইতিহাস, ভক্ত কয় প্রকার? ভক্ত চার প্রকার। শ্রীমদ্ভগবদ্গীতা ভক্ত চার প্রকার শ্লোকহানে আছে। জ্ঞানী ভক্ত, জিজ্ঞাসু ভক্ত, অর্থার্থী ভক্ত, ভক্ত চার প্রকার। ঔহানলো চারিগো ভক্ত, চারিহান ক্যারেক্টার। আরতাই রূপা পয়সালো পাংলাক করিয়া ভক্ত অইতারা। আর আকতাই প্রাণ বলিদান দিয়া ভক্ত অইতারা। হবা কামে। হবা কামে আনা নিজরে বিসর্জন দিতারা। আর আকতা আর উতাই তাই জিজ্ঞাসু ভক্ত। ও জিজ্ঞাসু ভক্ত তাই তাই হার না পাসু ঔহান হার পানির চেষ্টা করতারা। হার নাপাসত উহান আংকরানির চেষ্টা, উহানরে জিজ্ঞাসু ভক্ত, উগই মূলেতে আসলগ। ও জিজ্ঞাসু ভক্তগ, মূলেই ভক্তগ। কারণ আমি আগো হাবিতা হারপানির ক্ষমতা নেই, এবং হাবিতা হারপেয়া আগো জরম না অইতারা, আগর আগর আলোচনা, আগর আগর সহযোগিতা ছাড়া হারপানির ক্ষমতা নেই। ওরে হারপেইল ভামুয়ান পুঙা, সাধু সঙ্গ যেপে, ন অহং তিষ্ঠামি বৈকুণ্ঠে, ন চ যোগিনাং হৃদয়ে, মদ্ভক্তা যত্র গায়ন্তি, তত্র তিষ্ঠামি নারদ। যেপেই মোর ভক্ত তিলইয়া মোর গুণকীর্তন করতারা, ওপে মি থাউরি। তাইলে কৃষ্ণ পানারকা বৃন্দাবন নবদ্বীপে যানা নাও লাগে, কুম্পে যানা লাগে, সাধু সঙ্গ। এহান হারপেইবা। বৃন্দাবনে না গেলেগা মানব জন্ম সফল না। বৃন্দাবন নাইলে উদ্ধার নেই, বৃন্দাবন নাইলে মুক্তি নেই। লেরিকে আছে, আমি মাতিয়ার প্রবচন করিয়া, তাই বুলিয়া কি হাবির পক্ষে সম্ভব বৃন্দাবনে যানা? তাই বুলিয়া কি হাবির পক্ষে সম্ভব? ঘরদুয়ার এরা দিয়া, সৌজিপুত এরা দিয়া, ভগবানের দেশে সংসার ওহান এরা দিয়া, বৃন্দাবনে হাবিতা বেরিয়ে থানা, ওহানও নাও মাতেছে ভগবানে। তারও বৃন্দাবন ছাড়া মুক্তি নেই। এখন বৃন্দাবনে না গেলেও তো কিয়া করানি? ও আলো বৃন্দাবন কয় প্রকার? বৃন্দাবন কয় প্রকার? বৃন্দাবন তিন প্রকার। অলগা, ওই, চা বিলিয়া, কথা কথা করে মেরি আরিয়া নমায় ডিস্টার্ব না করিয়া। ওরে পিঠে দে দিগা, পিঠে দে দিগা। বৃন্দাবন তিন প্রকার। গোলোক বৃন্দাবন, জড় বৃন্দাবন, গৃহ বৃন্দাবন। এরে হারপে। গোলোক বৃন্দাবন মানে বৈকুণ্ঠ। জড় বৃন্দাবন মানে উত্তর প্রদেশর বৃন্দাবন উহা। গৃহ বৃন্দাবন আজিকার এহান। পঞ্চপাণ্ডব স্বর্গ পাহিতা বৃন্দাবনে গিয়া পাহিয়া তা। এরে যুধিষ্ঠির স্বর্গ পেইল, বাকি তালো। যুধিষ্ঠির স্বর্গ পেইল তা গৃহ বৃন্দাবন। গৃহ বৃন্দাবন যুধিষ্ঠিরের স্বর্গধাম প্রাপ্তি। গৃহ বৃন্দাবন। ওহালা মাতা বৃন্দাবন তিন প্রকার। গোলোক বৃন্দাবন মানে মুক্তি, মুক্তিধাম, বৈকুণ্ঠ, মনুষ্য জনম এহান। আকবলা নাগই, আকদিন এরা দেনা লাগতই। এরাইলে কুম্পেই যানা, ওহান কুমই লেপ করতইতা, ভগবানে তোর কা লেপ করে দিতা। চৈতন্য ভাগবত সংঘই লেপ করে পারে। ওহানর পথগই আজিকার সভাহানর সিদ্ধান্ত। মৃত্যুর পরে মি কুরাং যিতৌগা, স্বর্গত যিতৌগা তা না নরকে যিতৌগা তা, এহান কুমই লেপ করতইতা, কুমই বাগাই দিতা, কোন মাস্টারগো? কিন্তু লেরিকে কিহান লিখা আছে? মনুষ্য মৃত্যুর পরে স্বর্গ পানা, এহান কিন্তু আইনহান। তাই বুলে কি হাবি স্বর্গ পেইতারা তা? কিয়া না পেইতারা? এগো মাতের তাই বৃন্দাবনে গেলেগা স্বর্গ পানা। তাইলে বৃন্দাবনে না গেলে উতা মানু কিহান অইলা? ওহানর কা বুলিয়াও শাস্ত্রে কিহান আছে? গৃহ বৃন্দাবন। গৃহ বৃন্দাবন তে কুঙান? বৃন্দাবন চরিত্রে থানা ওহানরে গৃহ বৃন্দাবন। গরৌ বৃন্দাবন অনায়া করে। তাইলে তারে শ্লোকে আনতে কি মাতলতা? মি না থাউরি বৈকুণ্ঠে, না থাউরি যোগী ঋষির অন্তরে, মি থাউরি কুম্পে, যেপেই মোর ভক্তই তিলইয়া মোর গুণকীর্তন করতারা। উপে মি থাউরি বুলিয়া তে কিয়া শ্লোকহান মাতে তা? মদ্ভক্তা যত্র গায়ন্তি, তত্র তিষ্ঠামি নারদ। তাইলে মোর ভক্তই সমাবেশ অইয়া যেপে মোর গুণকীর্তন করতারা। ওপে মি থাউরি, তি মোরে পানা মনেইলে ওপে পেইতে। বৈকুণ্ঠ পানার কা কোটি বছর তপস্যা করে না পেইতে। তাইলে কি মোরে তে কিসাদে পানা? সহজভাবে তি পানা পারো কুম্পে? সাধু সঙ্গে মোরে পানা পারো। যেপে মোর ভক্তই সমাবেশ, মোর ভক্ত সমাবেশ মানে তীর্থহান বুলতারা। আজি নবদ্বীপে, বৃন্দাবনে, নিক্কা সন্ধ্যা আরতি, নিক্কা মঙ্গল আরতি, এ মালঠেপে হতে কিহান এইতা? বিষ্ণুপ্রিয়া মণিপুরী কোন মালঠেপে ত্রিপুরাতে আর কেউ নেই। বিহারি আর ত্রিপুরা দিয়া আইব, 4-5 কোটি। নেই, নেই, পার নেই। শনিছড়া বুলিয়াও নেই। আর গদর নেই বুলে কি আছে না বুলি? মোরে ও পাবলিকে কমপ্লেন করলাতা। আর কি দেখুরাই নেই। মঙ্গল আরতিও নেই। আকপেই হইতে পারে, ওয়ান ইয়ার না। আমার ভিতরে, আমার মেহেরপুর হতে আকপেই তো না। কিন্তু হাবিপেই নাওর না। হাবিপেই নাওর না। কিন্তু নবদ্বীপে কিহান? নবদ্বীপে নিক্কা সন্ধ্যা আরতি, নিক্কা মঙ্গল আরতি। বৃন্দাবনে কিহান? নিক্কা সন্ধ্যা আরতি, নিক্কা মঙ্গল আরতি। তাইলে ওপে নিক্কা ভাগবত পাঠ, তাইলে ওহানে তীর্থহান না? ওহান তীর্থহান। তাইলে ও তীর্থহান গেলেগা উদ্ধার বুলে রাখতে, ওপে জ্ঞান মারতে ও কিহান করানি? এহানর প্রশ্ন উত্তরহান। বৃন্দাবনে যে মি থার মারতো নাই, তি জাগা বুলে মি যাবা তো তা। বৃন্দাবনে সৌসমরা বেলিয়া, গড়দুয়ার বেলিয়া, কুবলা থানা, এহান কি হাবির পক্ষে সম্ভব? এহানর উত্তরহান কিহান? বৃন্দাবনে না গেলে বারো মুক্তি নেই বুলে। এখন বৃন্দাবনে যানার ক্ষমতা হাবিতা নেই বুলে। তাইলে কিহান করানি? এহানর উত্তরহান কিহান? কোনো প্রস্তাব নেই। এখন ডিসকাশন, আলোচনা। হ্যাঁ। ও ভালো। বৃন্দাবন গেলেগা মুক্তি এবং বৃন্দাবনে গেলেগা কৃষ্ণ পানা নাগজরা ও কিহান? এম তো ওতে কৃষ্ণ না পানি পড়তা। নাগেরগা ওরে কৃষ্ণ পৌয়ানিকা চৈতন্য ভাগবত সঙ্গত্ত বুলি। প্রস্তাবহান কিহান? একাদশী করাই লাগতই। নিয়ম সেবা করাই লাগতই। একাদশীতে ধর্মসভা লইয়া লইয়া গাঙে গাঙে করাই লাগতই। ওহানরে গৃহ বৃন্দাবন বুলতারা। ওহানে গৃহ বৃন্দাবন, গৃহ বৃন্দাবনে না থাইলে আর পানারতা কিত্তাও নেই। গৃহ বৃন্দাবন মানে আসলহান। তার আজিকার ভাগবত সঙ্গত আমি এহান প্রস্তাবহান, প্রত্যেক মালঠেপে সন্ধ্যা আরতি করাই লাগতই। প্রত্যেক মালঠেপে। প্রত্যেক মালঠেপে সন্ধ্যা আরতি থানা লাগতই। সমাজ এহানত আমি প্রত্যেক গাঙর মন্দির কমিটিরে চিঠি দেনা লাগতই, এপিত। কিতা বুলে দেনা লাগতই? প্রত্যেক মালঠেপে নিক্কা সন্ধ্যা আরতি থানা লাগতই। বারো সন্ধ্যা আরতি না করিয়া, গীতা ভাগবত না শুনিয়া, পণ্ডিতগিরি নাই, কুন্তা না করিয়া। সন্ধ্যা আরতি করাই লাগতই প্রত্যেক মালঠেপে, প্রত্যেক মালঠেপে মঙ্গল আরতি থানা লাগতই, এবং প্রত্যেক মালঠেপে একাদশীর দিনে ভাগবত কথা শ্রবণ, তাহাকে বলে গৃহ বৃন্দাবন। এহান আজিকার সভার প্রস্তাবহান। এহানে আসল কৃষ্ণ কথাহান। হরিনাম মানলো ঘরে ঘরে মহাপ্রভুর দেশেহান। এহানে আসল কামহান। চাঁদা করানি, রূপা কালেকশন করানি, ফান্ড করানি, তোমার 5-6 নম্বর গাড়িহান। ধর্মসভার মাঝে রূপার কোনো লাইন নেই। প্রয়োজন পড়তই, দান করতাই ভক্তই, কাম চলতই। ফান্ড করলে আধ্যাত্মিকতা ধ্বংস হইতই। এহান মনে থইবা। চৈতন্য ভাগবতে আজি অমুক কাম আহান করিয়ার ভক্তমণ্ডলী আগবারো 2000, 3000, 5000 লমই। বারো ফান্ড করিয়া অ্যাকাউন্ট করবে তাই। পানি হইলে গেলগা। ইমে দৌর কামে রূপা পয়সার লগে সম্পর্ক নেই। যেগো যেতা মনে দান করাই লমই। বারো একাদশী সংঘহান পার্মানেন্ট করানিকা বুলিয়া আজিকার প্রস্তাবহান ইকরিয়া ছাপিয়া দেনা গাঙ গাঙর মন্দিরে। জয় রাম, জয় রাধে। ওই করলাম রে। বৈষ্ণবী গিথানি, পাথারকান্দিত্ত যেতা আহেসি, ধর্মনগরত্ত যেতা আহেসি, বিভিন্ন জায়গাত্ত যেতা আহেসি, ওতা অনুরোধ আহান করিয়ার হা, আমারে নাঙ উতা দেনা, গিথানি আর আমি তো নাম বসে, রাতি আর কাকু জানি মানে না। কোনো গেলা আর এলাকা পেয়ে আমরা ইমে চিনেছি আর মাতিয়ার না। ধর্মনগরর মানু কয়গো আছি, কার ঘরে ওতা ব্যবস্থা করেছি এবং কারতা ব্যবস্থা করানি লাগতই, ওতা আমার ডাইসগর মাঝে এলাকা জমা দেই। ধর্মনগরর দায়িত্বে আমার মধুমঙ্গল ডাইসগত আছে, আগরতলার প্রহ্লাদ, বাংলাদেশর বৈষ্ণব কুপিত থাইতা। ওটা আমি যদিও লাইন করেছি, তবুও আমি ফর্মালি আপনি আপনারা পানামনিয়া। হাঙ্কা ভাত খানার পরে গুঞ্জির ফাম দেই বলে তেমন লাগে না। আগেত্ত আগেত্ত আমি জায়গা ঠিক করে দিছি। কোনো ব্যাপারে না বাড়ি হয়, না থাকতে পারে না। বারে বারে অনুরোধ করিয়ার হান, আমার মন্দির কমিটিয়ে যথোপযুক্ত ব্যবস্থা করেছি। সময় থাকতে আমারে টাকা দিলে আমি হাবিরে সময় মতো ঘরে ঘরে ভোগ কথা নাই। এর অনুরোধ করিয়া 2 নম্বর প্রস্তাব আকারে সাংগঠনিক মিটিং আনি আমি সময় পারতাম না। প্রস্তাব আকারে ইয়া হয়। বাকি প্রকাশ্য সভাত আমি ডিসকাস করতাম। বাংলাদেশর প্রতিনিধিগণ, আপনি আসিল আমার পরিমল সিংহ বিনি গিরক। বাংলাদেশর, ওই, সুনীলকান্ত বাংলাদেশর, আমাদের ওই, অবাক করে লাগা বাংলাদেশর তাই হুতাই। পরিমল সিংহ বাংলাদেশর সিলেটত্ত আহেসে গো, চৈতন্য বাবু গিরকে কথা আলুয়া কথা। আহে, আহে। গিরিগিথানি গিরকে গো, বাংলাদেশেত্ত আহেসে গো, আমি আগে হরিধ্বনি আনবে, কোথায় গো? বাংলাদেশের প্রতিনিধি গো, আক্রমণ বাক্য। হরে কৃষ্ণ। মোর নাঙহান পরিমল চন্দ্র সিংহ, সার্টিফিকেটে সিনহা লেখা আছে, যার কারণে কাগজপত্র কিতা কিতি হাবি ডকুমেন্টেশনর কারণে মোরতা সিনহা লেখা আছে। মি ভানুগাছে জরমিলেও ডাঙর অইলুতা সিলেট শহরে। 47 বছর আমি সিলেট শহরে। তুমি ওই যে চৈতন্য ভাগবত সংঘ করতে নিহারিকা সিনহা করোরাই, তার হাজবেন্ড মি, আর চাকরি জীবনে প্রাইমারি টিচার থেকে ইতে ইতে থানা শিক্ষা অফিসার পেয়া ইয়া বাড়িয়া আরো জাতীয় কিছু পুরস্কার টুরস্কার পেয়া ওপারাতেই খানি মনোযোগ। আর চৈতন্য ভাগবত সংঘ বাংলাদেশে অনিল রাজকুমার, নিহারিকা সিনহা সহ আতা যেতাই করতারা, ওতাই মোর বয়সে অনেক ছোট, 8, 10, 15 বছর। আর তাঙি ওতারা তারে মি সহযোগিতা করুরি বুলিয়া, মোরে উপদেষ্টা মণ্ডলীয় বুলিয়াও মাততারা। আর ইদানিং কারতাও পাসপোর্টে ভিসা না লাগিছে, ওহান তুমি অনেকেই জানিত হারপাছো। মোরতা উদ্দা ভিসা রেডি আছে, তে মোরে ঠেলা দিয়া দিয়া বুলিয়া। সৌভাগ্য আর দুর্ভাগ্য, মি ভারতের পাঁচ-সাতটা রাজ্য বিভিন্ন সময়ে সরকারি প্রশিক্ষণ আর বিভিন্ন সুযোগে ভ্রমণ করেছি। কিন্তু আমার সিলেটের মৌলভীবাজারের কাদার যে কৈলাসহর, ধর্মনগর, জকিগঞ্জে চাকরি করে গিয়েছু, করিমগঞ্জ আহে নারিছু ইত্যাদি একটা লাইনে মি আহে নারিছু। যাক, ওটা কালিকা মি বিস্তারিত মাততৌ, বাংলাদেশের প্রতিবেদন আহানো আছে, ওহান আজকের এই সভাপতি আর এই যে শ্রীকৃষ্ণ ভাগবত সংঘের প্রধান, তারে দেখা দেনার কাজে ওহান ফাইনাল না করিয়া মোর হাতে আছে, ওহান কালিকা মি পাঠ করতৌ এবং ওহান হাবিরে বিলির চেষ্টাও করতৌ, গিরক ঔগই যদি বা এহার কমিটিয়ে যদি সুন্দর মত দিতারা। আচ্ছা, আজি মি দেহার দাহি মি ইচ্ছা করিয়াই প্রস্তাব দিলুতা মি কথা আহান মাতং বুলিয়া। ইতা কথা কোনোজন কালি না থাকো তাও পারে। ইদানিং মি নভেম্বরের 10 তারিখ থেকে 19 তারিখ ওই নবদ্বীপে জগন্নাথপুরীয়ে মি ভ্রমণ করলুগা। কাছাড়রও কিছু কিছু মানু ইলু হয়ে হওয়া। তো ওই বিষয়ে আমার যে ভুবনেশ্বর সাধু ঠাকুর সম্পর্কে দু কথা জানুয়ানির কাজে অনেকে হয়তো কালি না আইলে না হুনতাও। তুমি ভারতর মানুষ বুলিয়া যে হাবি গিয়া পাররাই জানার সুযোগ থার এমন নামে, মি ওহান হারপাও। তো ও কথা দুহান মাতানির কাজেই অন্য আশপাশ কথা বেলিয়া মি প্রস্তাব দিয়ে আহিছু অনে। কথা দুহানি মাতলে ভুবনেশ্বর সাধু ঠাকুরর কিছু গুণাবলী হয়তো কারতেও অজানাও থাকতেও পারে। মি ওহাত গিয়া তাঙর সাইনবোর্ডে দেখলু এতা, ভুবনেশ্বর সাধু ঠাকুরে মন্দির, গোবিন্দবাড়ি মন্দির প্রতিষ্ঠা করিয়েতা 1831 বঙ্গাব্দে। আর মি গিয়াছুতা 1930, না, হায়, 1400 1931 বঙ্গাব্দে গেছিল। অর্থাৎ প্রায় 100 বছর ইয়া বলকা হয়তো মাস দিনে বেশ কম হইতে পারে। না, 1800 বুঝি, এখন 1332 না, লেখা আছে 30। আর তো মি গিয়া ওটা 31-এ, 100 বছর। আইমে হয়তো মাসে দিনে একটু বেশ কম থাইতে পারে। তো ওহাত গিয়া যেহান বিভিন্ন জায়গা ভারতের পাকদে পারলে মি নবদ্বীপ কিন্তু কোনোদিন ফুমো না দিছি। আর আগে পাকদিছু কথা মোর জেলা ও নানি আসু তেই সরকারি চাকরি করে আনতে, মি মোর সুযোগে সুযোগে পাকদিছু কথা। চৈতন্য মহাপ্রভুর জন্ম তার বাপকর করব সিলেটের ঢাকা দক্ষিণ। মোর দীর্ঘদিনের একটা ইচ্ছা ছিল যে তার প্রচলিত প্রবর্তিত ধর্ম আর আমি আছে বৈষ্ণব ধর্ম, এগুলো কিতা করেছেগা, আমার চোখে দেখানি যাচ্ছে। যাক, জ্ঞান মিয়া যেটা দেখুগা, ও তার কিছু অংশ। এরে আমার সাধু ঠাকুরে গো, ওহান প্রতিষ্ঠা করতে অন্য সম্প্রদায় অথবা অন্য মানুষের রুষানলে পড়িয়া তা যে তাল করে বেড়াছে, তাল করেই বেড়াছে। না কি আর কিতাও করে নারবে, কোনো আখড়া করে নারবে, কিতা করে নারবে, তুমি আউট, আউট করে বেড়াছে। হয়তো অনেকেও জানতেই পারে, জানা থাকতেও পারে। আউট করে বেড়াছে আনতে তা নিরুপায় ইয়া, কুঙাত গিয়া স্টেশন বা গাড়ির ইয়েতে বইয়া আছে। ওই দিন রাতে ওই দেখা দিয়ে এটা চৈতন্য মহাপ্রভু তারে ঠিকভাবে বাকিও তারে যেটাই তাল করেছি ওতারে যে এই মিয়া তা নাহানি করো বলুয়া নবদ্বীপে, কারণ তুমি মোর এক নম্বর ভক্ত বলি তাল করে দিলে, তারে চালাক করে হোমা দিয়া করিয়া নিয়া তার কামান তারে করানি দিয়ে। ওই কারণে তারে পরের দিন বিচারিয়া, হোমা দিয়া, মাফ চেয়া, কিতা করিয়া, আনিয়া নমিয়া এরে আখড়া করে পারিছে। এবং ও বিষয় ওহান নবদ্বীপর অধিকাংশ হোটেল ম্যানেজার, বয়স্ক মানুষ, গল্প ছলে অনেকের কাছে টাঙিয়েও যাচিয়া মোরে ওটা বাগিলা। কারণ আমি এটা ওরে হারদিনতে গোবিন্দ বাড়িত নাহিলাম নাই, বুলানির কারণে হান্দে হান্দে আসলাম। অর্থাৎ কৌশলে গিয়া, ওটা গিয়া প্রশ্ন উত্তর লইতে গিয়া, টাঙিয়েই মোরে বাগাইলা। মোরতা মাতানি না লাগিছে। এই একটা ঘটনা যে তার সেই গোবিন্দবাড়ি প্রতিষ্ঠা ওহান এমনে এমনে নাইছে এবং অন্য সমাজের যারা টাঙিয়েও তারে সম্মান করতারা, শ্রদ্ধা করে সম্মান করতারা। আর এক ওয়ারি আহান এই ভুবনেশ্বর সাধু ঠাকুর নিয়া কিতাবার দিন আহান তা সোনার গৌরাঙ্গ আরতি করা তোহা গিয়া করছে। জিতেগা তার সহযোগী যেটা আছে ওতারে আখড়ার বাদ বাকি দায়িত্ব দিয়া গেছেগা। কিন্তু ও লগেই সে ওতে কুঙ্গ, আমার ওহার ভানুগাছর মাধবপুরর বামুন সোয়াল, তার অগো সৌগ, তা বারো দুজন। আতে আতে জিতেগা, পথে গিয়া দেহানিছেগা, হইমা, আইতে প্রভুয়ে ইয়ো না দিল, প্রসাদ না দিল। বেড়া লাগা উঠছে, কোথার মুখ দিয়া। ওতে তার সেই আধ্যাত্মিকতা দাব দিয়া আহে, ওয়া তোরে বামুন সৌগ আলো আলো আহে। এহান বামুন ওর মুখে তো শোনা কথা আনে। মি না শুনিছু, হুনু পুরাই শুনিয়া, ওহান লেখিছি আন, লেখাহান মি পাছু আন। যে সময় পাক দিয়া আইয়া সাসিতাম, ওরে আমি অনেক সময় সেংমান বুলিয়া, মি দৌগ না চকিম বুলিয়া, ফুলর মালা কিহান কিতি একটু আলাদা আনা হয় নাই। ওসারে আলা দিয়া, ফুঙ্গই কিতা হমা দিয়াছি, যেহান হয়তো বা নিয়ম মতো নাইছে। অহাত এই ভুবনেশ্বর সাধু ঠাকুর গোড়াগড়ি দিয়া, কাদিয়া, ফান্দিয়া, উৎপাত করে বেড়াছে। ওরে প্রভুয়ে কিহান কৃপা করেছে হার নেই, ওটা করিয়া তার ওহান নম পড়িছে। এই দুইটা ঘটনা, তারপর আরাকান ওহানতে অবশ্য আমি বুলিয়া দেখিছু অনেক। মি নবদ্বীপে 4-5 দিন আসিলু। জগন্নাথ পুরীত আগেও গিয়া আইলু, এমতা মোর গরর জেলা গিয়া আইলু আনতে, হাবিতাত গেলু। ওটাতেও তা আখড়া তৈরি করে পারিছে। মোর খুলা বেয়ক পরমেশ, ওগো ব্যাংকারও আছিল গো, ইদানিং রিটায়ার্ড গেলগা। তা ওরে বৃন্দাবনে কাম্যক বনে কাছে রাজস্থান পড়িছে স্যার। ঔতাও তার প্রতিষ্ঠিত মন্দির আগো দেখিছে। আরতাও বিভিন্ন জায়গাত করে থাকব। মি এই তার গুণাবলী বা তার সেই কার্যক্রম হুনিয়া বা দেখিয়া, আগে চাং ঔহান মি এত ভক্তি শ্রদ্ধা মোরতা আসিল না বে। সরকারি চাকরি করিয়া গিয়াছু, একটু দেশের ভালো একটা পদে আসিল অন্তে, ঔতানো মশগুল ইয়া থাইতে থাইতে, মোর জেলা হয় কবি লগে আতুগা, মোটর সাইকেল আহান আছে, সিএনজি, মানে অটো আহান আছে, ঔতানো গেলুগা, লগে লইয়া গেলুগা ইত্যাদি কারণে খুব একটা মনোযোগীও নেইছি। এ বিষয় এতা দেখিয়া হুনিয়া মোর ভাব একটু পরিবর্তন অইছে। আর অনিল রাজকুমার গং হাবিয়ে মোরে সম্মান করতারা এবং মোরে এহার উপদেষ্টা হিসাবেও ঔতারতারা। ইত্যাদি কালিকা আমি বিস্তারিত আলোচনা করতু। কিতা বারা আজিকা থাইয়া কালি না থাইবাই বুলিয়া, এরে বিষয় দুহানি হাবিরে একটু হুনুয়ানির কাজে। এত যদি কুংগো উপকৃত অরাই বা নতুন তথ্য হিসাবে হুনরাই, ঔহান বাগানের কাজে মি কথা এতা ঔতা লুকা। হাবিরাং মি শেষারা নিয়ে হমা দিয়া মি মোর বক্তব্য আজিকার মতো এহাত শেষ করব। আমার গুরু গোপীনাথ সিংহ গিরকে আমার বাংলাদেশের তো আছে পরিমল দাদা গিরকরে সম্বোধন। কালিকার প্রকাশ্য সভার কাম দিয়া অনেক গিরি গিথানি আমি সাংগঠনিক খেলাতে মঞ্চে না বলে আইসে একা খারাপ না বিমা। দাদা তো আমার পরিবারর মানু, যদিও বাংলাদেশ হইলেও আমার পরিবার। তো নিয়ে মূলত আনা বিলে করি। আসলে সাংগঠনিক আলোচনা লেকচার না তা। সাংগঠনিক প্রস্তাব দিতাম, কিতা কিতা করানি। লেকচার তে কালি দিতা নাই বা লেকচারর সভা একটা রাখতে হবে। সাংগঠনিক আলাপ করি, লেকচার না। কিয়া বুলে লেকচারে তাতে লেকচারর সভা একটা আছে, আর সাংগঠনিক, আমি তো সাংগঠনিক শুধু নাটক না। গতিকে, মি সভাপতিগ হিসাবে কথা মাতানি উল্লাস পাও। আমি স্টেপ কিতা কিতা কাম করতাঙাইতা, কিতা কিতা কাম করানি থক ওয়ারা তো সাহায্য করি। কামরিয়া এখানে দিই। কালিকার প্রকাশ্য সভা যতবারই লেকচার দিক। অতএব আমি এবার একটা ডাঙর সমস্যা আনাত পড়েছি কুঙা। চৈতন্য ভাগবত সংঘ মূলত কর্মীর অভাব। এহান ডাকছি, এহান কর্মী আগত বলি কালি সাধু বাবার সম্বন্ধে প্রচার করে। আমি এবার কাছে এহান আসাম state committee one মোটামুটি আমি আমার আহার মানে স্টেশন পেয়ে আগুইয়া ফান্ড কিতা হং করিয়া। আমার তা ব্যাংকর অ্যাকাউন্টও আছে, হাবিতাও আছে। ভবিষ্যতে চৈতন্য ভাগবত সংঘ নাঙে শিলচরর মাটি আধা বিঘা জমি মি দান করার লিগাও প্রস্তুত আছু। কারণ আমি তাই এ জমি আনা যাতে ভারতর যে কোনো অঞ্চলর মানু মেডিকেল ট্রিটমেন্টর কাজে জমি আনা করা হল করে তা পারা। মরানির পরে রাধাকুণ্ড পিণ্ড দিয়া কিতা করিয়া আর বা নবদ্বীপে যায় না, চিন্তাই হয় যে। চিন্তায় থানার ব্যবস্থা আরো করা নেই। এহান বিমা তুলিয়া না গই। এ মন্দিরে গত যদি এটা আমি জমি আছে, সরকারে তোরে পয়সা দেন একটা প্রস্তুত আছে, তুই মাগানি না জানোস। তুই কাম করানি না হিকস। মানসিকতা তৈরি না করো, তুমি আর্থিক করতে পারো না, এই তো উঠে। তাহলে প্রত্যেক মন্দিরে লাইব্রেরি করতে কি তা আমার তো অসুবিধা হই না। মরিয়ার টাকা দেবো, এই তো তারা আছে, রেডি কোথা লাইব্রেরি করছে, মাতিলে তো মরিয়া থাকি না। আজি মহেন্দ্রর ইতিহাস শান্তি মাঙইলতা। লাইব্রেরি নেই। মাঠের লগে লাইব্রেরি থানা লাগে, মাঠের লগে মিউজিয়াম থানা লাগে। উতা কাম করে পুরিয়া চৈতন্য ভাগবত সংঘ। আজি ইস্কনর মতো সংগঠন আগো বিশ্বগর জয় করলো তার সাংগঠনিক শক্তি আনলো। আজি ইস্কনর লাখ লাখ বৈষ্ণব ঘরে রাজে গেছে গা কিতার কা? সাংগঠনিক শক্তি আছে। আজি যে বাংলাদেশে যে অবস্থা, জি লাখ তো বিশ্বগ। তানুর মানু আগো সক্রিয় চিন্তা নাই, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী আগো সকলে মহাগর দেখি মরতে। মতারা বিচার না, পাথারকান্দিত ঘটনা ঘটেছে না, নাই, না, না, ইহা। কিন্তু আজি চৈতন্য ভাগবত সংঘ যদি সাংগঠনিক শক্তি আর লবা, ইশালপাগো যদি ট্রিটমেন্ট করানির পয়সা নেই, আর চৈতন্য ভাগবত সংঘ লাখ লাখ রুপা দিতা নাই তা। সরকারর আর মাত্রা নাই তা, সাংগঠনিক শক্তি আনলো। বাবুনা বিপদে যদি পড়ে, ইশালপাগো পড়ে, তা নেই না। প্রভুর নাম দিলে লেইরাই দিবান শিওরে থাক। না দিয়া সা বিল্ডিং করতে। অতএব আমার তার সমতুল্যহান তোমার সেলদাং, সেলদাং কাকে বলে? ফান্ডা গ্রহণ করানি, সঠিকভাবে ব্যবহার করা। এহান অভয়াচরণ প্রভুপাদ করে পারেছিল, আর বিশ্বর বুকে ইস্কনে বা কোবা। সাধু বাবা এহান করানি মনাসিল আর গোবিন্দ বাড়ি করে দেছিল। পুণ্ডরীকাক্ষে এহান করেছিল আর রাধা মাধবে করার তা। আমি চৈতন্য ভাগবত সংঘর ভক্ত যেতা, আমার সাংগঠনিক শক্তি আর উপায় খুঁজে আছে। সাংগঠনিক দিক ঔহান খানি টটরে। আজি আমি প্রীতিদের উপাধি পালাং তা কিয়া, আমার প্রতি মানু বিশ্বাস আছে। 2 লক্ষ রূপা মেহেরপুরে বিলেইলা, সাংগঠনিক শক্তি আর নেই বিলেইলা। গতিকে আজি বাংলাদেশ মাটিত আমার দাদা দুগো আহেসি। আজি যে কিরকম আমার লগে বহেছে ভাগবত পাঠক, তারে যদি সমাজর দায়িত্বহান দিয়া দিয়া, এ কিরকম সমাজ সেবা করতে বুলিয়া জীবনহান দান করানিকা আছে। হরি বল, হরি বল। আপানা আছে না গো? তার পুতক জেঠাগো, ব্যাংক ম্যানেজারগো, বহকগো, এমবিবিএস ডাক্তারগো। হ্যাঁ, ভালো। দুহান টাকা রূপার প্রয়োজন নেই। আমার ব্রজগোপাল দাসী আহিয়া পাইলট আগর বাপক বহেছে আমার লগে। ভালো, ভালো, ধন্য। এ সমাজে এলা পাইলট আগর যদি লেখার আমার ব্রজগোপাল দাস পুতক, সেবা আমার মহাপ্রভুর সেবা করানির কারণে পুতক পাইলট কইয়া পাইবে তা। নিতাই গো, প্রেমানন্দে। সমাজর হাবিত্ত ডাঙর ব্রজগোপাল দা। এরে কিরকে কই আমারে যে হানি হেল্প করেছে। তানু সমাজে কাম করি বুলিয়া আইলা তা। তানুরে যদি ক্ষমতা না দিয়া, তানুরে যদি আমি আদর না করি। আজি আমার দাদা গিরক পরিমল লেকচার দিল, গিরক ডাক্তার নি গো, এমবিবিএস, নিতাই গৌর প্রেমানন্দে। মহাপ্রভু যেবাকা আন্দোলন করেছিল, ওই ভিখারি আর মহাপ্রভুর লগে নিয়েছিলা। রায় রামানন্দ, গভর্নর অফ উড়িষ্যা, উড়িষ্যার গভর্নরগো ভিখারিগো ইয়া হিতা মহাপ্রভুরা। হুসেন শাহ রাজ্যর প্রধানমন্ত্রীগো সাকর মল্লিক দ্রবিড় খাঁ নামর কামুরিয়া প্রধানমন্ত্রীত্ব ত্যাগ করে এলো সাথে বিজয়লক্ষ্মী মন্ত্রীগো আমার লগে বহে তা মহাপ্রভুর কাম করি। আস্তা সমাজে এরা যদি মন্ত্রী থাকে থাকলে বিমল সিংহ, বিজয়লক্ষ্মী সিংহ, আজি দিদিকে থাকলে আমার লগে প্রভুর সেবা করি বুলিয়া আছে। সাংগঠনিক শক্তি এহান আমার লগে কিহান আছে, মানে আমি হারপা পারিয়া। গতিকে আমি চেয়ার আমার সংগঠনে করে কিসাদে মজবুত করি আমরা করে পারি বাক্সা বাজারে। যা, মন্ত্রী করে বালি নিতা। এ তাহলে বা তাদের সমাজ। গতিকে সাংগঠনিক দিক ঔহান খানি টটরে আমার মন্দির কমিটি আমি ডাহেছিলাম। গিরিগিথানি সাংগঠনিক তো খানিক প্রসেস একটা কিয়া বুলে। কালি না খাই দেন একটা হুনিয়ার আনতে। আর একখান উদ্দা আমার অঞ্জুয়া এবং আমার সেক্রেটারিগো, তা মাল খেতে ঘরকা দিনে রাতে কাঁদে। এগো পালে ঘর আমার ডেভেলপমেন্ট অফিসার। আমি তা জীবনে পইলা ফেস ফেস 10 গুণ চিন্তা করে আহি। আমার বিমান সিংহ গিরক, তারে আমি ধরেছিলাম, আমি তো সবার এমপি বানানিকা। যেহেতু মাঠে পেল অভিপ্রায় তো সে হাতে, ওয়ানো চিন্তা আলো করে রাখি। ভারতীয় জনতা পার্টি সরকার বছরের আসামে বারো ইন্ডিয়া হাবি করে। ওর OBC general secretary গো বিমান সিংহ, পরিচয় তার হাকিকত মোর হালাক। হানতে গিরকে কথা আন্দোলন মাতে দিয়া, আমি বারো সাংগঠনিক উপদায় টাঙাই গিরকে কিয়ান কিয়ান মাঠে করে দিয়া পারে, করে পারে, ওয়ানো খেলা আনতো। এহান সম্পূর্ণভাবে আমার সাংগঠনিক বাহিরা হান, তা কালি না থাইতে হান। বিমান গিরকে যে তাও নাম সাগর দিতেছে, গিরকে হবা করে কথা আনতো না। হবা করে দিতেছে। আমি তো আমার কাছে মনে হয়। আমার সভামাপক রেহমাদবি, বা আমার বুজন গিরি, তাহলে হাবিরে, রেহমাদবি সাথে মি, বুজন হাবি, উভয় আমি কোনোদিন নটর আসো, ভুল ত্রুটি থাইতো, মোরে মাফ করিও। বিশেষ কিতাও না মাতো, রঞ্জু দাই মোরে বারে বারে মাতে, মালদে খবর হারিয়া। বারো আমার সমাজর মাঝে মি বিশ্বাস করি দে, মি আমার সাধু বাবারে, বারো আমার রথযাত্রা যেহান আছে, আমার কাম যেহান, ওহানরে মি হাবিতে মি বিশ্বাস করি বা সাপোর্ট করি। আমার তা হিকাই কি অন্য কালচাররতা অ্যাডপ্ট করতারা, করিয়া বহুত প্রোগ্রাম করতারা, পূজাও করতারা। ঔহান যার যার এই সমাজ পরিবর্তনর করতারা অনুভান। হানতে আমার লেঙ্কা মালকত্ত করিয়া আমি সিদ্ধান্ত আনেসিগা তা হাবিও বসিলাং, তবু ফুল and final decision না অসে, তবু মোটামুটি আহান ডিসিশন আহান অসে। আমার এ মালঠেপেও খানি ফিনিশিংর কাম বাকি আছে। ঔহানর মাঝে আমি যতটুকু পারি হেল্প করতাঙাই। মি পৌরু নাইলে চৌঠা লেঙৌ বারো সিমেন্ট কিতা কিতা পাঠাইতৌ ঔহানর ফিনিশিং করানিকা বুলিয়া। ঔহান কোনো সরকারি কোনো ফান্ড না অয়, ঔহান আমার লেঙ্কা মালকর গ্রুপহানাত্ত দিতাঙাই। বারো আরাক বিশেষ জিনিস আহান, এটা দুঃখর জিনিস আহান। আমার সাধু বাবার জন্মস্থানর যে মন্দিরও আছে, ঔগর অবস্থাহান জবর বেহাল আছে। হানতে ঔহানরকা বুলিয়া মি মন্ত্রীগর লগে টটরাসিলু, আমার কৌশিকদার লগে টটরাসিলু, বারো এমপিগর লগে টটরাসিলু, তানু হেল্প করতাই বুলা। বারো আমার লেঙ্কা মালকর গ্রুপহানাত্ত করি আমি ফান্ড আউট করলে আমি করিয়া আমি সাধু বাবার মন্দিররকা বুলিয়া আমি যাতে হবা অ্যামাউন্ট আগো দিয়া ঔকে কাম করানির ব্যবস্থা করতাঙাই। হ্যাঁ। বারো এ মন্দিররকা বুলিয়া এমপিগর লগে টটরলু বারো তানু মাতা ফটো কিতা দি তুলিয়া কমিটি আহানে সাইন করিয়া পেপার কিতা দি জমা দেনি। ইমিডিয়েট যেহান ফান্ড যেহান আইতৌ, এমপি ফান্ড যেহান আইতৌ, ঔহানর মাঝে তানু ঔহান লিস্ট আউট করিতাই এ মন্দির। ধন্যবাদ। রাধে রাধে। রাধে রাধে, রাধে রাধে, ধন্যবাদ। আমার সম্পাদকীয় প্রতিবেদনহান আমারতা যেহান আছিল, ঔহান আমি টটরলাং। এবাকা আমার বেয়াপারতা আছি আমারতা। বেয়াপার কোনটা ওনা ছিল না না। বেয়াপার বাংলাদেশর বেয়াপা এহানরলা আমার নিহারিকা সিংহ দিদিগি থানা আহানালো, তানু বাংলাদেশর এবং ভারতে মিলিয়া বেয়াপায়ও কাম আহান করতারা। বেয়াপার প্রতিনিধি চৈতন্য ভাগবত সংঘর বেয়াপার পক্ষত্ত আগরতলাত্ত আছে জৈনকি কিথানকে তেই প্রতিবেদনহান খানি মাতানিকা হিসাব করি। বেয়াপারহান কিথান। খাই নি, মাই। গিরিগিথানি, নেংকা মালক মহিলা সমিতি আহান আছে, ঔহানর তরফেত্ত 5000 রূপা আজিকার সভাহান হবা চালানিকা দিলা, এবং ঔহান আমার রঞ্জু রাজকুমার বা রুনু রাজকুমার তানুরাং জমা দেনাকা হিসাব করে। মি কোনোদিন মাইকর মুঙে নাও আসু। গিরিগিথানি ভুল অইলে মোরে ক্ষমা মার্জনা করে দিবা। সাংগঠনিক বলতে কিতা, আমি সমাজরে হবা, আমি যে সাংগঠনিক কামতে কিতা করতাম, সমাজরে আমি হবা উপহার আহান দেনা, আমি সৌ সমাজরে কিসাদে করে ঔহানর গজে, বা আমার বেয়াপাই কিতা পাঠ করেছিলাম, ঔহানর গজে আমি প্রতিবেদন আহান পাঠ করব। শ্রীল ভুবনেশ্বর সাধু ঠাকুর এবং গৌরপ্রিয় বৈষ্ণব গিরিগিথানি, আজিকার 28 বারো 29 ডিসেম্বর 2024 ইংরাজি শনিবার বারো রবিবারে হাঞ্জাসি আন্তর্জাতিক সম্মেলন এহানাত বৈষ্ণবর চরণে মি কোটি কোটি হমা ভক্তি কাতকরুরি। চৈতন্য ভাগবত সংঘ আগরতলা শাখা তথা ইমা ইন্দল সৎসঙ্গর তরফেত্ত মি আজি উপস্থিত আছু। আজিকার ধর্মসভা আহানাত মি ক্ষুদ্র মানু আগরে মোরে ডাহেসি, এহান মোর অনেক সৌভাগ্যহান। আজি মি মোর ক্ষুদ্র অভিজ্ঞতাত্ত বুলি মি প্রতিবেদন আহান উপস্থাপনা করতৌ। মোর কথাত কোনো ভুল ত্রুটি থাইলে ক্ষমা সুন্দর দৃষ্টিতে দেহে দিবাং। করোনা চলাকালীন সময়ে শ্রীকৃষ্ণ চৈতন্য ভগবত সংঘই যে অনলাইনে চৈতন্য মহাপ্রভুর ভক্তিময় বার্তা বিষ্ণুপ্রিয়া মণিপুরী সমাজে পৌঁছে দেনার চেষ্টা, কাম করেছিলা। উহান দেখিয়া আমি বেয়াপারারতা আগ্রহ আহান জাগিল। জাগানির পরে আমি চিন্তা করলাং যে আমিও গীতা প্রবচন আহান করি বুলিয়া। উহানর হাদিত যে আমার বেয়াপাই বিষ্ণুপ্রিয়া মণিপুরী সমাজে তথা ভারতবর্ষে আমার বেয়াপাতাই যে গীতা পাঠ এহান ব্যাসাসনে আনাত বনা নাকরে, এসাদে কথা আছে, হাতে আমি খানি সংকোচ বোধ করলাং। করনির পরে, তারপরে যে আমি বেদে যে পেইলাং যে মহর্ষি যাজ্ঞবল্ক্য, গার্গী এবং মৈত্রেয়ী, তানু বাক্যসিদ্ধ আর আচারসিদ্ধ ইয়া তানু ঋষি গিয়সিগি। তানু যাজ্ঞবল্ক্যর লগে দিন আহান রাতি দুহান তর্ক করানির পরে এ সিদ্ধান্তে পৌঁছলা যে, পয়লা যে বেয়াপাই গীতা পাঠ করানি ইয়া করে। হ্যাঁ। তারপরে এ বেদর নির্দেশ আহান পানার পরে আমি খানি সাহস আহান পাইলাং, আমি যে গীতা প্রবচন এহান করে পারতাঙাই বুলিয়া। তারপরে আমার গীতা প্রবচন করানির মেইন উদ্দেশ্য আহান ইলতাই ইমা, ইমা জিনিস আহান কিহান? ইমা ইলতাই, ইমা ও জেলাগো মুনিগো ইমা। ইমাই সংসার এহানরে হবা করে পারিরি। ইমাই সংসার এহানরে ডিসিপ্লিন করে পারিরি। ইমাই শৌ জিপুতরে শিক্ষা দেনা পারিরি। যেবাকা সমাজ আহান শৌ জিপুততা শিক্ষা পেয়া, যেবাকা শৌতা হবা মানু অইতাই, সুশৃঙ্খল সমাজ আহান অইতই, ও সমাজ আহানরকা ডেভেলপমেন্ট অর, শৌ জিপুতরে উন্নত করলে সমাজ আহান শক্ত or, developed or, ঔহানরকা বুলিয়া আমি ইমাই যদি গীতা না পাঠ করুরি, বাবাই পাঠ করে না অইতই গীতা। বাবাই গীতা পাঠ করে না অইতই, ইমাই গীতা পাঠ করে লাগতই, কারণ ইমাই সবরে শিক্ষা দিতই। তো ইমাগো এমন জিনিস আহান যে ইমাগরে গড়া যদি মাত্রা মোরে মুনি শৌ আগো দেনে, ইমাই দেনা পারি, বাবা পারবে না। কোনো মাত্রা মোরে জেলা শৌ আগো দেনে, গড়র লক্ষ্মী আগো, ইমাই পারিরি, বাবাই না পারবে। সুতরাং ঔহানরকা ইমা ইলতাই, মানে মাত্রা যে বেয়াপাই পাঠ করানি না করে, পুরুষে ইয়া করে, পুরুষও কারণ তা হয় না। পুরুষও ইমারাংতো ইয়া আছে। ইমার ঔরসত্তই পুরুষও আছে। তাতে যে ঔরসত্ত আছে, পুরুষও গীতা প্রবচন করে পারলি, ইমাইতে কিয়া না পারে? তো আমি বেদর ইয়াহান পেইলাং, তারপরে গীতার মধ্যে যে জ্ঞান বিজ্ঞানর যেহান আমার আধ্যাত্মিক ইয়া আছে, লাইনগো আছে, ও যদি ইমাগো যদি পাঠ করিয়া হার না পেরি, তাইলে ইমাগো শৌ জিপুতরে কিসাদে শিক্ষা দিতইতা? বাবাইতে সময় নাও পার, বাবাই শিক্ষা নাও দিতই। যার দরুন আমি খালকরলাংতাই আমি সুশৃঙ্খল সমাজ আহান, শৌ জিপুতরে আমি সুশিক্ষা দিতে গেলেগা, আমারতা গীতাহান তাম করে লাগতই। গীতাহান তাম করে এহানর মাধ্যমে আমি ডিসিপ্লিন, শৌ এতা যাতে খারাপ পথে না যানি, এতারে আধ্যাত্মিক লাইনর মধ্যে আস্তে আস্তে আনলে, এবাকা কলিযুগহান নেশাগ্রস্ত যুগহান, এহানাত শৌ এতা মানে নাগই লাইনে যিতারা, এতাত্ত ইমাগো সব সময় আড়াল করিয়া যে আধ্যাত্মিক লাইনত আনিয়া, শৌ এতারে হবা পথত নিলেগা, সমাজ এহান শান্তি অইতই, ঔহানরকাই বুলিয়া আমি এরে গীতা প্রবচন এহান করলাং। গীতা প্রবচন এহান করানির পরে চেয়ার যে আমি ধারাবাহিক পাঠহান আরম্ভ করলাং, ধারাবাহিক পাঠহান আলোচনা করলাং। এই ধারাবাহিক পাঠর মধ্যে আমি চেইলাং অনেকগরে মি রিকোয়েস্ট করলু গীতা প্রবচন এহানাত বহ, কারণ সমাজ এহান সুশৃঙ্খল, আমি শৌরে শিক্ষা দিতে আমাদের গীতা প্রবচন লাগে। এই সত রজ তম, সতগুণে অধিষ্ঠিত হইতে গেলে গীতা প্রবচন করানিই লাগতই। সৎ পথে চললেই গিয়া সতগুণে অধিষ্ঠান করে পারতই। এর থেকে সত রজ তমত্ত করে যে এতার ঊর্ধ্বে যেতে গিয়া আমাদের আরখানি অন্য লেভেলর দাঁড়িয়ে। তো সতগুণে থায়াও আমি যদি থানা পারিয়ার, বসতি করে পারিয়ার, শৌ জিপুতরে সতগুণে যদি আমি রজগুণ আসি শৌরাত্ত সতগুণে যদি আনে পারে, তাইলে আমার শৌতা সুশৃঙ্খল অইতাই, মানু অইতাই, তার মনটা স্থির অইতই, তানু তার গন্তব্যস্থলহানাত গিয়া ফৌ পারতাইগা। উহান একমাত্র ইমাই শিক্ষা দেনা পারিরিহান। উহান আমি জেলেই জাতি এতাই, আমার কামহান কিহান, আমি সংসারে আমি শান্তি করানি, শৌ জিপুতরে মানু করানি, শৌ জিপুত খারাপ পথে না যানি, জ্ঞান না যানি, এসাদে কর্তব্যহান, ইমার কর্তব্যহান। এহান করানিকা বুলিয়া আমি প্রবচন এতা করলাং। মি অনেকগরে মাতলু যে প্রবচন করো, আমার যাহাতে ধারাবাহিক প্রবচন না করলাং। আমি গত বছর আমার শ্রীচৈতন্য ভগবৎ সংঘ করোনাকালীন সময়ে যে প্রবচন করলো, উহান থেকে আমি প্রবচন অকরলাং। অকরানির পরে আমারতা আগ্রহ আর জাগিয়া আমি প্রবচন আর অকরলাং, আমি পাতাই পাউরি। জীবনে মি গীতাহান নাও করেছু, গীতাহান কিসা পাঠ করতৌ। পিছে মি গীতাহানাত এমন হমা যাউরিগা, এমন হমা যাউরিগা। মানে গীতাহানাত হমিতেই মানে শান্তি, শান্তি, শান্তি। গীতাহানেই শান্তি। আস্তে আস্তে গীতাহানে মানে যে মনহান আস্তে আস্তে আধ্যাত্মিক লাইনের মধ্যে ভক্তি, শ্রবণ, কীর্তন, শ্রবণ যদি না করো, তাহলে তো আবার মন ভক্তির পথে আসবে না। শ্রবণহান করলে ভক্তিহান যেবাকা উদয় অইতই, উবাকা গিয়া মনহান ভক্তির পথ, ভক্তিহান অটোমেটিক কারাঙও না আহে। ভক্তি শ্রবণ করতে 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 ও জিনিসহান, উবাকা ইয়া ভক্তিহান উদয় অইতই, উদয় অইতই বা কিতা অইতই বুলতে, এমনি শান্তিহানর সৃষ্টি অইতই। যেবাকা গরাও যদি ইমাও গীতাহান পাঠ করিনি, মি যেমন মোর গরে ইমা গীতাহান পাঠ করিনি, মোর জিলক আয়া মোবাইলহান মোরে ঠিক করে দিলিগা, ক্যামেরা ঠিক করে দিলিগা, পাশাপাশি মোর জিলকে গীতাহান হাবি হুনিয়া দিলিগা। হানতে তাইলে পাশাপাশি গীতা মোর জিলকে না দান করলে অটোমেটিক গীতাহান হুনলো। এই পারিবারিক আমি পয়সা পয়সা বুলিয়া তা, যদি মোর সঙ্গ যদি বেলাইনে দিলিগা, এই পয়সার কোনো মানে নাই। অনেক মানুষ কোটি কোটি টাকা জীবন যেবাকা নেশাগ্রস্ত অইতারা, উবাকা ও পরিবারর না কোনো শান্তি নেই অর। সুতরাং মি হাবি ইমা ইন্দলরে আহ্বান করুরি, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর শৌ এতা যাহাতে নেশাগ্রস্ত লাইনে ওদে না যাক্কা বুললেতে আমি হাবি এরে গীতাহান পাঠ করে গরে গীতাহান সবে হুনতা, আদিন না হুনতাই, দুদিন না হুনতাই, তিন দিন না হুনতাই। কিন্তু পাঠ করতে খানি খানিতে হুনতাই না। হুনতে হুনতে, শ্রবণ করতে করতে ভক্তির উদয় হয়ে গেল। ঔহানরকা বুলিয়া আমি এরে গীতা পাঠ করানি করলাং। অনেকগরে মি অনুরোধ করলু, গীতা প্রবচন করো, আমার ধারাবাহিক প্রবচনে যা আমার বন্ধ না, এ প্রবচনে করার সময় অনেকগই যেতা নুয়ারলা মানু তারা মি এমনকি স্ক্রিপ্ট লেখে দিয়া দিলু, তুমি চেয়া চেয়া আইলেও দেই বুলিয়া আশা করি আমি করিয়া। আমার নিহারিকা দিয়ে অনেক, তেইর অবদান অনেক, বাংলাদেশর নিহারিকা সিনহা মুনমুন, মোর বন্ধুও, আততায়ী বন্ধুও ইয়া করে, আমার দাদা গিরক আছে, তারে মি ভক্তি করুরি, খুবই ভালো তারে দিয়া। আর তে আমার মানে তেই প্রধান উদ্যোক্তা। তারপরে মোরাং হ্যান্ড ওভার করলো, দিদি তুই চালা। তারপরে মি এ পাঠক এতা ধরে ধরে, করো, করো, পারতারাই করো। পিছে আমার পর লাহাত, হাবিও প্রবচন করে, আমি অষ্টাদশ অধ্যায়ে আইলাং, আয়া এবাকা আমারতা প্রবচনহান শেষর পথে, আমি খুবই মানে হিলপিয়ার মনে তার গীতাহানরে আমি এরা দেনা নাও পারিয়ার। এত মধুর গীতাহান হইতে নাই, নাই, মনহান শান্তি, শান্তি, শান্তির কোনো সীমা নেই আর কি। সুতরাং আমি আর এবার আমি আহ্বান করুরি, ঘর দুয়ারে শান্তির পরিবেশ বুললেতে, সবসময় হবা পথে থাকা বুললেতে, এরে গীতা প্রবচনের করো, সোশ্যাল মিডিয়াত পাঠ না করো, নিজে নিজে পাঠ করানি করো। তাছাড়া যেহেতু আগ্রহ আছে গীতা পাঠ করানির, আমি আমার শ্রীকৃষ্ণ চৈতন্য ভগবত সংঘ বাংলাদেশ, আমি ইন্ডিয়ার ব্রাঞ্চ লাগানি শাখা, ইমানগর সৎসঙ্গর আমি শাখাহান, আমার লগে যোগাযোগ করলে যেগই পাঠ করে, আমি মোস্ট welcome. আমি ওরে ওয়েলকাম জানিয়ার, তুমি পাঠ করো, প্রয়োজন পড়লে আমি স্ক্রিপ্ট লেখে দিয়াও হেল্প করতাম। এসা করে আমি সমাজর হাবি হবা পথে যাকালা, হবায়া শান্তিয়ে থাকা। জয় রাধে গোবিন্দ নিতাই গৌর, জয় রাধে নিতাই গৌর। বৈষ্ণব গিথানি নিঙল পিবে আপা। তানু আসাম, ত্রিপুরা হাব্বি মিলিয়া, তানু কমিটি আহান ডাঙর করানি বাংলাদেশ হাব্বি মিলিয়া। ও ব্যাপারে আমি প্রস্তাব আহান দিতাঙাইগা। এবাকা সাংগঠনিক আলোচনা করানিকা বাক্কা গেত্ত মোরে মাতে শিবপাল গিরকে কথা আহান মাতে। সাংগঠনিক ব্যাপারে সাজেশন আহান। উজ্জ্বল বরণ গৌরবর দেহ, বিলসিত নিরবধি ভাব বিদেহ। ত্রিভুবন পাবন কৃপয়া লেশ, তং প্রণমামি চ শ্রীশচীতনয়। গদ গদ অন্তর, গদ গদ অন্তর ভাব বিকার, দুর্জন তর্জন নাদ বিলাস। ভবভয় ভঞ্জন কারণ করুণ, তং প্রণমামি চ শ্রীশচীতনয়। অরুণাম্বরধর চারু কপোল, ইন্দুবিনন্দিত নখচয় রুচির। জল্পিত নিজ গুণ নাম বিনোদ, তং প্রণমামি চ শ্রীশচীতনয়। বিগলিত নয়ন কমল জলধারং ভূষণ নবরস নাম বিনোদ, তং প্রণমামি চ শ্রীশচীতনয়। কৃষ্ণ মানাই ভক্ত। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘের ইনিশিয়েশনর প্রথম সময়ত মি অধম দুলিয়াগো লগে আসুগো। হরি বল, হরি বল। মোর অগ্রজ দাদা আজি মধুর আসন এহান অলঙ্কৃত আছে। লগে আলা আমার সমাজর কোণে কোণেত্ত তাবর তাবর জ্ঞানের পরিধি পরিপূর্ণ বৈষ্ণব গিরি গিথানি এপির মাঝে আছি। আমার ইয়াম, আমার দিদি মোর শ্রদ্ধেয় আর ব্রজকুমার দাদা, আমার অজা, আর লগে এ মধুর আসরে যেতা আহেসেছি, এতা প্রত্যেকের অন্তরের মাঝে রাধারানী প্রভু হারৌ হারৌ ইয়া আছে। কিয়া বুলে, যেপেই রাধা মাধবের গুণকীর্তনর, পেই স্বয়ং প্রাণ গোবিন্দ শ্রীকৃষ্ণ শ্রীমতী রাধারানীর তার পরিকর তারা লইয়া প্রেমের আস্বাদন করে প্রভু তার। এহানে objectives or objectivity of Shrikrishna চৈতন্য ভাগবত সংঘর হান ইলতাই যে এ কলিযুগে যে জর্জরিত আছিল, চতুর্দিকে যে শিকল বাঁধেছে তার তত্ত্ব পরিত্রাণ পেয়া ক্ষণিকের জন্য যে এ মধুর আসরে আনে পারেছিল বলতে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। ওয়াল অকরাগত্ত মি হানার অনুপ্রাণিত অনুরাগ আছে তাই তাই এ মধুর যে উদ্দেশ্যহান যেহান আছে, ওহান হাবিত্তই ডাঙর বিষয়। নাইলে এ যুগে মরতা, আমারতা, আমারতা, এ হুদ্দা মি মি মমত্ব মুখ ফানে জর্জরিত ছিল সমস্ত পৃথিবীহান। উদাহরণ, পৃথিবীহানর টিভিগো খুললেই হারপানি আকরে। যেবাকা করোনা ভাইরাসে জর্জরিত আস্তা পৃথিবীহান শিলা পীর মাঝে, উপের মাঝে এ বিষ্ণুপ্রিয়া মণিপুরী সমাজের অতি নগণ্য সংখ্যক আমার শৌ এতা। এতা কর্মচ্যুত না কাগা, সমাজচ্যুত না কাগা বুলিয়া, না কা বুলিয়া, আমার এ শ্রী সংঘের কর্ণধার ডক্টর মানস সিংহ, আমি সতীর্থ, আমার গুরুদেব, আমি আজ্ঞ, আমি কর্মস্থল বাক্য আখ্যানাতে আমি কর্ম করিয়ারতা। উপেইর মাঝে, এ হিন পেয়া ঘরে ভিতরে থাইতা পীর মাঝে অন্য বিষয়ে আসক্তি না কা বুলিয়া, শিক্ষার জগতর আলোচনা আসিল। প্রত্যেক গাঙে গাঙে লয়া লয়া তো যেতা শিক্ষা অনুরাগী, যেতা শিক্ষাবাসী তারে অনলাইনের মাধ্যমে ইলেকট্রনিক মিডিয়া আনরে সঠিক পথে খাটানি কা বুলিয়া, শিক্ষকতা উনি সব দিন আহান দুদিনকার কা বুলিয়া করেছিল। অনলাইন শিক্ষা, মি অঙ্ক বিষয় আহান আবার পারিব, মি অনলাইনে মি ক্লাস নেছিল আর। পিছেদে ওহানর পরে আরাকৌ ধাপে ধাপে সাত্ত্বিক কর্ম ওহানর মাঝে গীতার অধ্যায় আনরে সংকোচন করিয়া পাঁচহান শ্লোক, 10হান শ্লোক এসারে করিয়াও এ শ্রী সংঘের দ্বারা সম্পাদন ছিল। উতার মাঝে মি অঙ্ক বিষয়ে master degree নাও হারপেয়া করেছুগই, মি গীতার প্রতি অনুরাগ আয়া, মোর অগ্রজ মোর দাদা সুনীল দা। এ লাইনে মি পড়াশোনা করলু পেতই মোর দাদাই যেবাকা গীতা পাঠ করলো, মি কান এহানরে খানি দাদার উপরে জিও করলু। উপে শ্লোক এতার সুর ছন্দ আমি মোর দাদারাং হিকেছু। ও হাল্লো, এ সময়ে নাও হারপাউরি, কিত্তাও জ্ঞান নেই সময়গই। এবাকা প্রবচন লাইন হওয়ার কিত্তাও না হারপাউরি, হারিয়া দিচ্ছে বারো সুযোগ পাউরি। মোর পয়লা অনুপ্রাণিত ছিল মোর দাদারা। সাধু বাবার রূপের মাঝে বৈষ্ণবে ঘেলা বুজন করে বেলা পাতাও তার বেলানির দায়িত্বহান আমি করেছিলাং। ও সাধু বাবা, আপনি মহাপ্রসাদ। হরি বল। বৈষ্ণবে ঘেলা ও পাতাও তার তুলানির আনন্দহান। হরি বল। বিরাইতে বিরাইতে অনেক সময় দাড়ি পেয়া না পেলাং। তথাপিও এত আনন্দ। ও আনন্দ মানে যেসাদে জ্বলন্ত উদাহরণ আনে তাই দেবর্ষি নারদ না। দাসীপুত্র আসিল, বৈষ্ণবের সেবা, বৈষ্ণবের উচ্ছিষ্ট উতা মহাপ্রসাদ হিসাবে গ্রহণ করেছিল আর দেবর্ষি নারদ। আমি ওরে সাধু বাবার রূপে বৈষ্ণবে অন্ন সেবা করলাম, এর মাঝে পাতা উতা তুললাম, এর মাঝে হাজি উতা তো গ্রহণ করলাং তা। উহানে খানি খানি পথ জ্ঞানের যে পরিধি ওর মাঝে খানি খানি জমাইতে জমাইতে আজিকে হারিয়ে দিচ্ছে সেবার সুযোগ পেয়ে আর উতা করে পারে তো একমাত্র শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। পহাল্য কৃষ্ণ মানাই ভক্তগিরি থানি আমার সমাজর কোনে কানাত আরাকউ কতি ডাঙর সংযোজনহান, যোগসূত্রহান সেটা চিন্তা করে দিক। আমি বাংলাদেশে আর আমি প্রতিবেশী রাষ্ট্র বুলিয়া অন্য দেশহান ভাবলাং নাই। এহানর প্রতি দূরত্বহান কমাইল এ শ্রী সংঘের ধারা। এই যে আমার অজা স্কুল ইন্সপেক্টর শিক্ষা জগতের যে অজার সহধর্মিণীগো আমার শ্রীকৃষ্ণ ভাগবত সংঘর পাঠকর সেবা আনার মোর লগে পরিচয় আছে গো। মিতে কিত্তাও না হারপেয়ার, কিন্তু হারিয়া আনি পাঠ করলাং পে নাঙহানতে হারপাসি। হরি বল। ওয়াল আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘের অবজেক্টিভ যেতা আছে, অবজেক্টিভিটি সেটা অতি শুদ্ধ। সত্যগুণে পরিপূর্ণ। উহান এতা আমি কর্মতা সম্পাদন অইতে গেলেগাও পুরা আসাম সরকারর পুরা রেজিস্টার্ড সংঘ অবশ্য। এহান আমার ইয়ার মধ্যে এহান আপনার যে ফাইন্যান্সিয়াল এহানও খানি প্রয়োজন আছে। যুগোপযোগী যে কোনো কর্মহান করতে গেলেগা ভার্সেটাইল অনা লাগতই। ভার্সেটাইল নাইলে, এবাকা আমি যদি এ সংঘ করে যদি, আমি যদি সত্যগুণ উহানরে হৃদয়ঙ্গম করে যদি, আমি যদি সঠিক কামে যদি অর্থ যেহান সঞ্চয় যেহান যদি আমি যদি কাজে লাগা পারি, কিয়া কাবলে আমার সমস্ত সমাজর ডাঙর নোয়ারাহান, আমার কোনো অ্যাকাউন্ট নেই, আমার 1 টাকার ফান্ড হবাই নেই ওই আমি। আমি যদি হত্তুমও যদি এসারে সত্য গুণী কর্মলে জায়গা চলেছে, যদি সঠিক যদি আমি যদি ফান্ড করে যদি মানে ধ্যান উদাহরণ আমি চিন্তা করে দিই, কুম্পেই কিতা আছে ওটা প্রতিবেদন এত সূক্ষ্মভাবে মাতানি অসে, লুপ্ত না অসে না, হাব্বি প্রকাশ অসে নাই। এসারে সৎভাব ভালো যদি উসাদে ইরু যদি আমাদের সদস্যতা ঘন ঘন বাড়ানি থক, আর সদস্যর যেহান তহবিল যেহান দেনা থক, উহান দিলে গিয়া শুদ্ধভাবে সাত্ত্বিকতালো পরিপূর্ণ করে ফান্ড কইল ইয়া নাও হবাই, নাও খারাপ হইতে। কিয়া করলা সৎ প্রয়োগ করে উপদেষ্টা মণ্ডলী থাইতাই নাই। উহান মাতিয়া এ শ্রী সংঘগরে হাবির তরফেত্ত তেতনি আশীর্বাদ ভানা দেই। কৃষ্ণ মানে, হ্যাঁ, এহান হিয়া। কিয়া কা বুললে, এহানর মাঝে পয়লাই তাই যে কোনো সংস্থার নামকরণ অদ্ভুত। আমার তাতে অন্য নামকরণ অনেক অর্গানাইজেশনের অনেক আলাদা আলাদা নাম আছে। কিন্তু এ শ্রী সংঘের তাই কলিযুগের করুণাময় অবতার গৌরসুন্দরের নাম আছে। ওহানলো এহানর মাঝে পয়লা আইতে গেলেগা সাধু বাবার পথের পথিক অনা লাগতই। যে সাধু বাবা শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর সমাজ এহান আগে কিন্তু তেরা বেকাই আমি আমরা ভজন লাইনে আসি দাদা। এহান বাবাকে সঠিক পথে নিয়া যার কথা ওহানলো এ পথের পথিক হই, সাধু বাবার পথের পথিক হই, বারো আমার ইয়ামুঙে সমাজর কর্ণধারী আমু, প্রত্যেক একাদশী পাঠ করানি, নিরামিষ ভোজন করানি, এতা হাবিহান যেতা ইয়ামুঙে যেতা উতাত মি কথা সংযোজন করতু, নিয় ধর্মে কথা আগুয়া টটরানি রে। আসলে যে মধুর আসলে যে আহির পানি ফুটা হবে, এহান হাবিত্তই ভজনর ডাঙর পল্লাকা পদক্ষেপ। কিয়া কা বুলে গোবিন্দের নাম কীর্তন করে যদি আমি যদি আহির ফুটা হবে, লাগে মালে দেখি তাই তো। উহান ভাবিয়া, মি বৈষ্ণবর হাবি চরণে সাধারণ ভক্তি কাত করিয়া, মি বিলম্ব করলু। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ অমর ইয়া থাক, শিখর দেশে ফুক, বৈষ্ণব সেবা করো, গুরুজনের সেবা করো, সমাজের সেবা করো, হাবি ঠাকুরতার সেবা করিয়া, শস্য শ্যামলে পরিপূর্ণ ইয়া থাক। জয় রাধা মাধব, জয় সাধু। আমার যে প্রস্তাবনা আহিল এহানর গজহানা মধুমঙ্গল সিংহ ধর্মনগর। আমার ত্রিপুরার মানু খানি টটরানি লাগে নাই। মধুমঙ্গল সিংহ ধর্মনগর গিরকে প্রস্তাব আহান থনা মনার গিরকে। মধুমঙ্গল সিংহ চৈতন্য ভাগবত সংঘ ধর্মনগর একটা আছে। এ প্রস্তাব এহানর গজহানাত সিরিয়ালি আহান দুহান যাকগা। পিছেদে আমি আমার মহেন্দ্র সিংহর গজে, রাজকুমারর গজে বক্তব্য আহান আমারতা প্রতিভা রাজকুমারে দিতই। আপাতত প্রতিবেদন এহান খালি আগুয়া রাস্তা আগত যাকগা। আমি আমার সংগঠনর রূপ এহান খানি দিয়া বেলিক। নাকি রাজি? না। আনতে আসামে তো, ত্রিপুরা তো, তুমি সিনিয়র ওটা। দাদা খালি কাম করে পারবে। লতিন্দ্র গারে হেল্প করে পারবে। ওয়ার্কিং প্রেসিডেন্ট তো। আজি প্রেসিডেন্ট এই মহাপুণ্য দিনে সেক্রেটারি পরিমল হাবি লগে তিলপালিয়া শ্রী চৈতন্য ভাগবত সংঘ না থাক। বয়সের কম কোনো পার্থক্য নেই, বিভেদ নেই। হাবি ভক্ত। ভক্ত মানেই ভগবানের অঙ্গ, ভগবানরে পানার কথা। মোর কথা উত্থাপন করার আগে যত ভক্ত আছি, হাবির চরণ ধুলি লইয়া কোটি কোটি নমন করিয়া আজিকার ডায়াসে যে পরম বৈষ্ণব গিরিগিথানি আছে, তাঙর চরণ ধুলি লইয়া শ্রীকৃষ্ণ ভাগবত সংঘ যেহান, এ সংস্থাহান আমার বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসে পৈলাকার সংস্থা বুলিয়া আমি মনে করি, যে সংস্থা বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠীরে চিন্তা করিয়া থনারকা, বিপদেত্ত সুপথে আনানির কাজে এবং ভগবত প্রেম ওতার ভিতরে ভগবত প্রেম এহান যেবাকা আহের, ওবাকা সাহিত্য, কলা, সংস্কৃতি, মানুর রুচিবোধ পাল্টে। ওবাকা মানুর হৃদয়গ কোমল অর বারো সৃষ্টিশীল অর। এই কারণে যে গিরিগিথানি আজি এপে জমা আছি, আহেদি আছি, হাবি ভগবানের আশীর্বাদ প্রাপ্ত অংশ বুলিয়া আমি মনে করি। কিয়া বুললে গিরিগিথানি, এ পৃথিবীত কোটি কোটি মানু আছে, ও কোটি মানুর ভিতরে কণা বিন্দু পরিমাণ মানু আজিকার এই মহৎ মহাসংঘে সমবেত পারেছি ভগবানের সেই আশীর্বাদ থানার কারণে। যাই হোক, মি তাত্ত্বিক দিকে কোনো আলোচনা আজিকার নাও করুরি। আমার শ্রদ্ধেয় সভাপতি ডক্টর মানস সিংহ গিরকে সাংগঠনিক রূপ আহান বুলিয়া যেবাকা মাতের, মি ওবাকা হপন আহান দেহুরি, যেহান আন্তর্জাতিক ধর্ম সম্মেলন বুলিয়া আজি তিলসি, সেই আন্তর্জাতিক শব্দগরে হুত্তুমেও আন্তর্জাতিক লেভেলে নিয়া থুমকরানির যে প্রয়াস, ওহানরে আজি এই ঐতিহাসিক মুহূর্ত এহানাত হাবিয়ে তিলইয়া, হাবির উপদেশলো, হাবির সাহায্যলো, হাবির মতামতলো, ও জাগাহানাত নিয়া ফৌকরানির কাজে তাকে আহান দুহান কারানির পক্ষে যে কথা দরকার, মাতানি দরকার বুলিয়া মনে করুরি, ওসাদে দুই এক কথা মাতিয়া মি মোর সংক্ষিপ্ত আলোচনা লম করতৌ। হানতে যদি আমি আন্তর্জাতিক লেভেলে নেনার কথা মাতুরাং, ওবাকাই আমারতা পয়লাকাউ আমার মুঙে যে দেশহান আহে, বাংলাদেশ। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ অনলাইনে বাংলাদেশ ওহান আমার হৃদিগর অংশহান বুলিয়া নিয়া থোয়াছিগা, ওহানরে বাস্তব কার্যকারী রূপ দেনা, হুতুমু তারে আমার হৃদিগর ভিতরে থনা, বাংলাদেশর যে আপামর জনসাধারণ আছি, হাবিও আমারে বেইবুনি বুলিয়া নিংকরেছি, এবং আমি কোনো না কোনো সময় বাংলাদেশর লগে আমি আক্তাইয়া, হৃদিগ আক্তাইয়া চলেছি। আতে আন্তর্জাতিক লেভেলে যদি জানা সংগঠনে কাকি কারানি মনার, কাকিহান তুলিয়া আছে বাকা, ও জায়গা মি প্রস্তাব আহান করানি ইচ্ছাহান যেহান আমার এই আন্তর্জাতিক সংগঠন যদি করা যায় বাংলা শ্রীকৃষ্ণ ভাগবত সংঘে ইম্পর্টেন্ট যে পোর্টফোলিও আছে, পোর্টফোলিও বলতে এই জিনিস আহান কুঙ্গ ডাঙর পথহানাত আছি, কুঙ্গ হুরকাং পথহানাত আছি, এতা নাগো। উপদেশ বারো কাম করানি, উত্তম কাম করানির মানসিকতা। বা এমন মানু আগো যে থানা, যেগরে আমি শ্রদ্ধা করতে, যেগর চরণ ধূলি লইতে আমারতা কোনো সময় হৃদিত না বাদানি, বিধা, কোনো সময় অন্য চিন্তা না হানি, আমি সঠিকভাবে মুরগ নঙা পারানি, আর ও গিরকগো আমি যে মুর নঙাছি, সমাজ আহান তার তলে যে মুর নঙাছি, সঠিক আশীর্বাদ বারো পথ প্রদর্শক করানি, ওসাদে মানু আগর প্রস্তাব আনানি মোরতা জবর ইচ্ছা আজিকার দিনে। আনতে এই ক্ষেত্রে মি আজি আমার মধ্যে উপস্থিতি আছে এবং আমার ভাগ্য ফল এবং ভগবানের ইচ্ছা, রাধারানীর ইচ্ছায় যেহান সম্ভব ইসে আজিকার দিনে এতা বারো আন্তর্জাতিক বেঝাল বিভিন্ন সমস্যার মধ্যেও বাংলাদেশে তো আজি আমার এহাত দুই অবধি আছি, দুগো মহামান্য গুরুজন, তাঙর মধ্যে মি রথীন্দ্র বানার্জি এগা গিরক আমার মঞ্চগত আছে, তারে আমি কেন্দ্রীয় কমিটির সভাপতি হিসাবে যদি আমি করে পারুরাং, কেন্দ্রীয় কমিটি বুলুরিতা এই কারণে, যেহেতু রাজ্য, ত্রিপুরা রাজ্য আলাদা, আসাম আলাদা, মণিপুর আলাদা, বাংলাদেশ আলাদা, কেন্দ্রীয় কমিটি আহার দরকার, যাতে হাবিত্ত গজে কমিটি ওহান থাইতই, ওহানে নির্দেশ আমারে দিয়া পারতই। আমি বারো গাঙে গাঙে মানুর ঘরে ঘরে গিয়া এই ভগবত সংঘের যে ভগবতীয় যে আলোচনা এতা পৌকরানি, তাঙর নির্দেশে, তাঙর পথ প্রদর্শনে, এই কারণে আমি নাঙ এহান প্রস্তাব করলাম। আগই সমর্থন করো না। বিদ্যুৎ, আগই উঠে আর সমর্থন করো। কিও সমর্থন? তোর রায় যাতে। কিতা? প্রস্তাব আজি করো কিতা না। কমিটি গঠন করো না? আন্তর্জাতিক, হ্যাঁ? কমিটি আর নং আছে না। মানে আন্তর্জাতিক কমিটি আছে, হ্যাঁ, হ্যাঁ, ওখান থেকে ঘোষণা নাও দেওয়া না। আছে, আছে, সাংগঠনিক। আচ্ছা, এবাকা আচ্ছা, প্রস্তাব চলো, হ্যাঁ। বাকি আছে। প্রস্তাব আগে থই, পিছে। রিপোর্ট করে সমর্থন। মি এহান প্রস্তাবহান দিলুতা হাবি সমর্থন, আলোচনা, বিশ্লেষণ করানি কই নিশ্চয় মোর ব্যক্তিগত প্রস্তাবহান। এছাড়া মি যেহেতু ত্রিপুরা রাজ্যত্ত প্রতিনিধিত্ব করি, এবাকা ত্রিপুরা রাজ্যত্ত আহেছু, এই কারণে ত্রিপুরা রাজ্যত্ত যেতাই কেন্দ্রীয় কমিটির বা উল্লেখযোগ্য জায়গা ওতা থাইলে আমারে পথ দেখা পারতাই বুলে আমি মনে করি। ও গিরিগিথানির নাঙ ইলতা, পয়লাকা আমার বিজয়লক্ষ্মী সিনহা মহোদয়া গিথানকে বহুদিন ধরিয়া প্রশাসনিক কামেত্ত করিয়া, দৌর সেবার কামেত্ত করিয়া, মানুষ সেবার কামে হাবি দীর্ঘদিন আমি যে বেলি রাজা বুলরাং, সেই বেলি রাজার অর্ধাঙ্গিনী এবং ভাগ্যবতী মানু আগো হিসাবে আমার ভিতরে আছে। আমি গৌরবান্বিত, হুতুমেও আমি নিজরে তের কাদাত, তের লগে টটরে পারি, আমার নিজরে ধন্য মনে করিয়ার। আর তেও যাতে জায়গা থাক করিয়া, আমি অনুরোধ করুরি হাবিরাং, মি প্রস্তাব আহান করি। তাছাড়া আমার ধর্মনগরে তো আমার কৃপা সিন্ধু বানার্জি, যে গিরক গীতা পাঠ, সমাজর কাম, তা সবসময় জড়িত আছে, তার নাঙহান মি প্রস্তাব করুরি। লগে আমার কাকা ব্রজগোপাল সিংহ, যে ব্যক্তিগ তা বিষ্ণুপ্রিয়া মণিপুরীর কাজে এবং মি খোলাখুলি মাতানি মনাউরি যে অতি দরদি মানু আগতা ভাষার ক্ষেত্রে, ভাষার হুকাং হুকাং যে চুলচিরা বিষয়, আমি লেখালেখি কররাং, কাকাই চার, তার মাতের এহান এসাদে করাং, আমি গ্রহণ কররাং। এসাদে বরিষ্ঠ ব্যক্তিত্ব আমার ত্রিপুরার কথা আমি ওটা মাতুরিতা। তাছাড়া বিরুদা, আজি বিরুদা না আহেছে, তবু মি তার প্রস্তাবহান দেউরি, নিরুপমা পিসি যে আমার মুংহানাত আছে, এই সংস্কৃত কলেজর প্রফেসরগো, প্রিন্সিপালগো হিসাবে কাম করেরি এবং আমার ত্রিপুরা রাজ্যর language advisory board বুলি আহান আছে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহানরে বিকাশ করার কাজে এই কমিটি অহানাত উল্লেখযোগ্য পদাধিকারী বলে কাম করেরি। এবং আর এক কথা, আমার বিষ্ণুপ্রিয়া মণিপুরীর যত সাহিত্য আছে, এর সাহিত্যর মধ্যে উল্লেখযোগ্য সাহিত্যহান দ্বাদশ পুরাণ, আমার মহাভারতহান যতিহান ডাঙর, অতহান ডাঙর লেরিকহান গিথানকে আমার অষ্টাদশ, দুঃখিত মি, অষ্টাদশ পুরাণ, মহাভারতহান দেখি ডাঙর লেরিকহান আমার এ বিষ্ণুপ্রিয়া মণিপুরী জাত এহানরে করলো। আমারে দিয়াছে উপহারহান হিসাবে, তেইর নাঙহান মি প্রস্তাব করুরি। লগে আমার কনাক শৌ আগ আছে, যেগো এমএ পাস শৌগো, শানু সিংহ আজিকাও আমার লগে আহিছে, আমি তারেও কমিটি অহানাত ওনার আমি এ নাঙে আমি প্রস্তাব করুরি। কি নাম বলে? শানু সিংহ। আমার লগে আজিকাও আহিছে, শানু খানিক পর উবাইলে। রাধে রাধে। কতি কনাক শৌ। জয় রাধে। আমার সুবল দা কমলপুর। সুবল কমলপুর। এমএ বিএড করেছে শৌগো এবং জবর সমাজর কাজে তা চিন্তা করানির ইচ্ছা তা। জবরদস্ত। আতে এ নাঙে আমি প্রস্তাব থইয়া, হাবি ভক্তর চরণ দুটি লইয়া মোর সংক্ষিপ্ত কথা আমি পিল করলু। আর আকৌ ইয়াম পারা গুরুত্বপূর্ণ কথা আছে, মি সময় নষ্ট না করুরি, হাবিরে ভক্তি কাজ করুরি। আমি হাবিয়ে হারৌহান অইয়া এই শ্রীকৃষ্ণ ভাগবত সংঘে ভগবত প্রেমে নিমজ্জিত হয়ে মানুরকা কাম করি, মানুরকা করলেই নিজর দায়িত্ব। হাবিরে নমস্কার, ভক্তি, শ্রদ্ধা, রাধে রাধে। সাংগঠনিক বিষয় আহানাত আমি আগবাড়লাং হানতে আমার আন্তর্জাতিক কমিটি আহান আংকরানি প্রস্তাব আইল, আংকরানি থক নি করিয়া হাব্বি আন্তর্জাতিক মানু পুলসি হানতে। এ ব্যাপারে এই আহানি তরতে কনা কিনা। বিজয় লক্ষ্মী দিয়ে আমার এখানে আহান। এরা সাজেশন আহান দেনা কা হিচা করি। না, না, আমি আনি। ইমে সাজেশন আহান দে। না, হবা করে মাতলে। না, না, হবা আছে। একবার বেতাল হবা আছে। নমো ব্রহ্মণ্য দেবায় গোব্রাহ্মণ্য হিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। তপ্ত কাঞ্চন গৌরাঙ্গী রাধে বৃন্দাবন।